అలాగే ఇది జ్ఞానోడర్మా అండి, ఎర్ర పుట్టుగొడుగుతో తయారవుతుంది కదా, సో దాంతో తయారవుతుంది. బాడీకి మొత్తం రిపేర్ చేసి మనకి పీసీఓడి ప్రాబ్లమ్స్ ఎలాంటివి లేకుండా చేస్తుందని చెప్పాను. అలాగే మీకు లాస్ట్ ఏంటంటే ఫ్లాక్స్ సీడ్ ఆయిల్ మీకు డెమోలో కూడా చూపించాం. ఇది మన బాడీలో ఎక్కడైతే బ్యాడ్ కొలెస్ట్రాల్ ఉంటుందో కొవ్వుని, ఆ అధిక కొవ్వుని అంతా కరిగించేస్తుంది. మెడిసిన్ అయితే మనం ఒక్కసారి వేసుకోవడానికి భయపడతాం. ఇవి ఎలాంటి స్మెల్ రావండి, ఎందుకంటే బొక్కల వేలతో తయారయ్యే సప్లిమెంట్స్ కాబట్టి. సో ఇది చూడండి, ఇవన్నీ నేను ఒకసారి వేసుకుంటాను. ఇవి ఒక్కసారి మన న్యూట్రిషన్ అండి, అంటే మన ఆరోగ్యం బాగుండడం కోసమే కాబట్టి నాకు భగవంతుడి వల్ల ఎలాంటి హెల్త్ ఇష్యూస్ లేవు, కానీ ఫర్దర్ గా ఎలాంటి హెల్త్ ఇష్యూస్ తీసుకోకూడదని చెప్పి నేను ఈ న్యూట్రిషన్ అనేది ఇలా డెమోస్ ఇచ్చినప్పుడల్లా వేసుకుంటాను నేను. అది నేను రోజు బయటకి సూపర్.